และความผาสุกทางใจ จงได้มาบังเกิด ท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระศรีรัตนตรัย คุณบิดามารดาผู้ให้กำเนิด คุณครูบาอาจารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ คุณงามความดีที่ท่านทั้งหลายได้บำเพ็ญมาในอดีตและกำลังจะทำในเวลานี้ ตลอดถึงเสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ทั้งหลายอันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป็นต้น โปรดได้ดลบันดาลหื้อท่านสาธุชนผู้ฟังทั้งหลาย ทั้งพระเจ้าพระสงฆ์ได้มีความสุขกายสุขใจ เหมือนกันทุกคนทุกท่าน และก่อนที่จะได้ดำเนินรายการต่อไปนี้ ขอเชิญชวนท่านสาธุชนทั้งหลายได้ไหว้พระ เพื่อหื้อเกิดความเป็นสิริมงคล ความม่วนใจสุขใจเกิดขึ้นกับท่านทั้งหลาย ว่าพร้อมกันเน้อ ประนมมือขึ้น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุจุปฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญะปฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการณิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม มาแล้วนึ่ง เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแถมแล้วเน่อ มาแถมแล้ว มาทุกวัน ตั้งแต่ 6 โมงเถิง 7 โมง บ่มีก๋านปิดวันพระวันศีล วันเสาร์วันอาทิตย์ ออกอากาศตี้สถานีวิทยุพระพุทธศาสนา FM นับว่าเป๋นโจคเป๋นบุญของเฮาตี้ได้มีโอกาสได้ฟังธรรม เมื่อพระพุทธเจ้า เจ้าชายสิทธัตถะเกิดใหม่ ดาบสเข้าเยี่ยม พอหันพระพุทธเจ้าแล้ว ไอ้หัว หัวหมดแล้วก็ร้องไห้ พระเจ้าสุทโธทนะถามว่า ฤๅษีต้านดาบส เจื้อใดเป๋นจาอี้ พระพุทธเจ้า หรือว่าบสคนนั้นตอบว่า ตี้ใค่หัวเพราะดีใจ๋ มาหันผลบุญเกิดขึ้นในโลก ตี้ร้องไห้เสียใจ๋ เพราะจะบ่ได้ฟังธรรมกำสอนแล้ว จึงเสียใจ๋ร้องไห้ อันนี้เป๋นดาบสอยู่ในป่า เพราะว่าตั๋วเองแก่แล้ว จะบ่ได้ยินต่อไป เฮาตังหลายบ่จ๋ำเป๋นจะต้องต่อดาบสต่อพระฤๅษี เถิงแม้นว่ากำสอนนี้ใจ้พระพุทธเจ้าเตสน์ แต่สาวกของพระพุทธเจ้านำเอามาเตสน์ ก็นับว่าเป๋นกำสอนของพระพุทธเจ้า พระพุทธศาสนาโดยตรง ขนาดพระฤๅษีร้องไห้ใค่ได้ยิน ว่าได้ยิน แต่ธรรมะมาเถิงบ้านเถิงจองเฮาแล้ว เถิงปี้เถิงน้องตังหลายเฮาแล้ว นับเป๋นบุญเป๋นวาสนาเป๋นโจคของเฮาตี้บรรพบุรุษได้ยึดเอาพระพุทธศาสนาไว้ มาเป๋นสรณะเป๋นตี้เปิ้งเป๋นข้อปฏิบัติภายในชีวิตของเฮาหื้อมีความสุขบานหวานใจ๋ ดังตี้เฮาเกยได้ฮู้ว่าบุญบารมีตี้เฮาสร้างมามันสำเร็จเกือบกู้อย่าง แต่เพราะความบ่ปอใจ๋ของเฮามาปิดมาบังของเฮาไว้ ยังอยากจะได้ถูกหวย อยากได้มีเงินมีทอง อยากได้ของใจ๊ อยากได้เครื่องประดับประดา อันนี้คือความบ่ปอใจ๋ของเฮานั่นเอง เฮาจึงเป๋นคนตี้อยากจะได้อยู่เรื่อยๆ และก็เกิดความตุ๊กข์ใจ๋เมื่อบ่ได้สมอกสมใจ๋ ป้อแม่ปี้น้องเป๋นคนมีบุญกู้คนกู้คน ได้เกิดมาร่วมพระพุทธศาสนา ผู้หลักผู้ใหญ่ในบ้านในเมืองของเฮา ตั้งแต่เจ้าฟ้ามหากษัตริย์ลงมาเถิงบรมวงศานุวงศ์ และคณะผู้บริหารงานประเทศชาตินับถือพระพุทธศาสนา เฮาจึงบ่มีใผมาบังคับเฮา เฮาทำได้ต๋ามสบายใจ๋ เพียงแต่มีคนบอกหื้อฮู้ เฮาฮู้เรื่องเฮามา เฮาก็ตั้งใจ๋ฟังธรรม ข่าวนี้ออกไปเรื่อย ข่าว 6 โมงเมื่อเจ๊าของสถานีวิทยุพระพุทธศาสนาแห่งประเทศไทย ได้เปิดวิท ยุเรื่องธรรมะวันค่ำคืนฮุ่ง เปื้อหื้อคนตี้นอนบ่หลับได้ยิน มีเวลาว่างได้ยิน คนตี้ทำก๋านทำงานคืนได้ยิน ท่านเหล่านั้นพอได้ยินแล้วจะฮู้ว่าอันใดเป๋นบาป เป๋นบุญ เป๋นคุณ เป๋นโต้ษ อันใดเป๋นบาปก็จะได้ละเว้น อันใดเป๋นบุญก็เร่งทำ อันใดมีคุณตั๋วก็ได้เร่งทำ ฝากฝังไว้ เป๋นลูกตี้ดี เมียตี้ดี ผัวตี้ดี หัวหน้าตี้ดี ลูกน้องตี้ดี มีหลายคนไปโทรศัพท์ว่า โอ้ บ่าเดี่ยวนี้ครอบครัวของเปิ้นนี่มีความสุข ตั้งแต่ได้ยินธัมโมจากสถานีวิทยุพระพุทธศาสนา สถานีวิทยุ จุดปฏิบัติการวัดโสภณารามและที่อื่นๆ มา คนมีความเข้าใจ๋ธรรมะ เข้าวัสสาย้างเล้า เข้าวัสสาย้างมูลี สตางค์ก็ได้เก็บหอมรอมริบ บ่ต้องไปเผาเป๋นควันเป๋นควัน บ่ต้องไปซื้อดื่ม ตั๋วดื่มยังบ่ปอ เอาหื้อคนอื่นแถมตี้อยู่ในวงเหล้าหั้น มีเต้าใดก็บ่คืนบ่ค้าง เฮาในก๋านประหยัด แล้วสังคมก็ยอมฮับเฮาตวย คนตี้บ่กิ๋นเหล้ากิ๋นยา เพลิดเพลินเจริญหูเจริญต๋า เราได้นำเอาธรรมะมาเสนอตึงวันตึงวัน เกี่ยวกับจริยธรรม และคุณธรรมของป้อเฮือนแม่เฮือน ตี้จะอยู่ตวยกั๋นแล้วมีความสุขบานหวานใจ๋ ดังตี้ได้เสนอไปแล้วว่า ลูกบ่าวก็ดี ลูกสาวก็ดี จะไปอยู่บ้าน ลูกบ่าวจะไปอยู่บ้านเมีย ลูกสาวจะไปอยู่บ้านป้อเมีย แม่ ป้อผัวแม่ผัว ปกติธรรมดาแล้ว ป้อก็ดี แม่ก็ดี เปิ้นจะสั่งจะสอนลูกหื้อก่อน เหมือนกับนักมวย ก่อนขึ้นจะชก จะขึ้นชก พี่เลี้ยงจะต้องดูแล ออกคอยสั่งสอน เพื่อจะหื้อนักมวยได้ชนะ มันบุกเข้ามา เฮาก็พยายามถอยอย่างชั้นเชิง ถ้ามันเปิดหน้าเปิดต๋า เปิดขี้ข้าง เปิดขี้ขุมมือ ก็ชกทันที โปรโมเตอร์ โค้ชจะได้สอนไว้เป๋นอย่างเป๋นอย่าง ก๋านตี้เฮาครองชีวิตเป๋นผัวเป๋นเมียกั๋นนั้น โค้ชหรือว่าโปรโมเตอร์ พี่เลี้ยงจะต้องสอนหื้อก่อน นั้นคือป้อแม่เป๋นผู้สอนลูกบ่าวลูกสาวของตั๋วเอง ตี้ได้เสนอไปแล้ว มีใจ๋ความตี้ตุ๊ลุงจะลืมหื้อฟังว่า ข้อตี้นึ่ง ไปในอย่าไปนำออก อย่าไปนำคุณงามความดี ขอคุณความบ่ดีของในบ้านป้อผัวแม่ผัว ป้อเมียแม่เมียออกไปอู้เปิ้น ต๋ำนักบ้านนกจอง สอง อย่าตำเอากำคฤหาสน์นอกบ้านเข้ามาแฉ เข้ามาอู้ในบ้าน เรียกว่าไปนอก อย่าไปนำเข้า ได้อธิบายไปแล้ว แจ่มแจ้งไปแล้ว สาม รู้จักตอบแทนแก่ผู้ที่เคยให้ หรือรู้จักให้ ตอบแทนบุญคุณของพี่น้องตังผัวตังเมีย หมู่นี้เป๋นต้น สี่ อย่าให้แก่คนที่ผู้ไม่ควรให้ เช่น คนเกียจขี้คร้าน อย่าไปหื้อเขา มันจะเกยตั๋ว ศีลดีมือดีอยู่ มาขอกิ๋น อันนี้ข้อตี้สี่ ข้อตี้ห้า รู้จักช่วยเหลือ ทั้งฝ่ายป้อผัวแม่ผัว ฝ่ายสามี อันนี้ก็ได้อธิบายไปแล้ว จ้วยเหลือเฟือฟาย เปิ้นมีก๋านมีงานหยัง นึ่งข้าวเป่าไฟ ก๋านบ้านก๋านจอง ฮับเป๋นภาระ เปิ้นเลี้ยงหมูก็เลี้ยงหมูหื้อเปิ้น เปิ้นเลี้ยงสิงสารสัตว์ในบ้านก็เลี้ยงจ้วยเปิ้น ด้วยว่าจ้วยเหลือทั้งฝ่ายเปิ้น ตึงเฮา ตึงของเปิ้นของเฮาน่ะ บ่ฮักบ้านฮักตั๋วเฮาล้ำไป อันนี้ว่าบ่นั่งเฉย อันนี้เรียกว่ารู้จักช่วยเหลือตังฝ่ายผัวฝ่ายเมีย ข้อตี้หก บ่นั่งเฉยในเมื่อป้อผัวแม่ผัว หรือป้อเมียแม่เมียเยียะก๋าน หรือผัวก็ดี เมียก็ดีเยียะก๋าน เข้าไปช่วยทันที ช่วยเหลือทันที บ่นิ่งเฉย บ่นั่งกิ๋น บ่นั่งผ่อ เปิ้นเยียะอันใดก็จ้วยเปิ้นอันนั้น เป๋นบ่าเป๋นแฮง ได้อธิบายไปแล้วเมื่อตะวา ข้อตี้เจ็ดนี่เปิ้นบอกว่าไม่บริโภคก่อนป้อผัวแม่ผัว ก่อนป้อเมียแม่เมีย หรือก่อนผัว หรือก่อน อันนี้โดยเฉพาะอย่างยิ่งบ่กิ๋นข้าวก่อนผัว ถ้าผัวมาเมื่อใดก็ก้อยกิ๋นเมื่ออั้น บ่กิ๋นของใผของมัน อันนี้ เมื่อนางวิสาขาจะได้ไปแต่งงานนี่ ป้อแม่เปิ้นได้สอนว่าจาอี้ บ่กิ๋นก่อนเปิ้น ก่อนป้อผัวแม่ผัว ก่อนป้อเมียแม่เมีย บ่กิ๋นก่อนผัว บ่กิ๋นก่อนเมีย เวลากิ๋นนั้นหื้อมีความสุข ถ้าเฮาลักกิ๋นก่อนซ่อนลูนนี่ มันส่อว่านิสัยนี้บ่ดีเต้าใด มีอันใดก็สู้จู้กั๋นกิ๋นจ๋นปอหมดปอเสี้ยง บ่มีก็หามาทำไม ตึงของเปิ้น ตึงของตั๋ว บางทีนี่ ถ้าเฮาไปกิ๋นก่อนเปิ้น มันจะย่ามตั๋ว เนี่ยกิ๋น กิ๋นเสร็จแล้วก็กิ๋น กิ๋นแล้วก็ไปก๋านไปงาน บ่าเดี่ยวนี้บ้านเมืองมันเจริญขึ้นมา ถ้าไปกิ๋นก่อนป้อผัวแม่ผัว ก่อนป้อเมียแม่เมีย จะบ่ตัน จะบ่ตันเยียะก๋าน ก็ต้องแบ่งไว้เป๋นสัดเป๋นส่วน บ่ใจ้ว่าเป๋นพิซซ่า เอาละว่ากั๋นตกหั้น หื้อป้อเมียแม่เมีย ป้อผัวแม่ผัวมากิ๋น หาตางหลีกเลี่ยง แล้วก็อู้หื้อเปิ้นเข้าใจ๋เหีย ผมก็ดี น้องก็ดี จ๋ำเป๋นจะต้องกิ๋นก่อนเน่อ ขอป้อแม่ได้ฮู้ตวย อันนี้เฮาจะปลอดภัยกับเฮา ถ้ากิ๋นแล้วละกั๋นตก มันบ่ค่อยดีละ อันนี้เปิ้นว่าจะกิ๋น ลักกิ๋นก่อน ซ่อนกิ๋นลูน กิ๋นส่องหน้าส่องต๋ากั๋น ถ้ามันจ๋ำเป๋น เฮาก็มีตางหลีกเลี่ยงได้ กิ๋นลัก บ่กิ๋นซ่อน บ่กิ๋น อันนี้เป๋นข้อเจ็ด ไม่บริโภคก่อนป้อผัวแม่ผัว คนอันนี้มันจะต้องฮู้เองอะ ถ้าฮู้เองบ่ได้ ต้องป้อแม่ได้สอนไว้ มีหลายหลายละผิดหัวกั๋น บ่ถูกบ่ลงกั๋น ก็เพราะเหตุว่าป้อแม่บ่หื้อข้อมูล บ่หื้อความฮู้กับลูก กับเต้าเหียก่อน แล้วส่งไปอยู่กับเปิ้น เปิ้นจะเจยกั๋น บ่ว่าจะเป๋นอันใด จะเป๋นตุ๊เจ้า เป๋นพระนายก็ดี เป๋นครูบาอาจ๋ารย์ก็ดี ถ้าลูกน้องกิ๋นเหียก่อน ครูบาอาจ๋ารย์กิ๋นเมื่อลูน ป้อก๊านายขาย บ้านเมืองบ่าเดี่ยวมันเป๋นไปอย่างอั้นแล้ว กิ๋นกั๋นเหียก่อน แล้วคนตี้ตุ๊กข์ก็ตุ๊กข์แต๊ๆ ตุ๊กข์ว่า บางทีไปได้ก๋านได้งานอย่างหยังมา ไปฮับเหมาสัก 200,000 เอามากิ๋นบ่ดายเหียก่อน เป๋นแสนปู๊น แล้วเอาเงิน เหลือเงินแสนเดียว เอาหื้อคนอื่นทำ ทำไปแล้วก็ขาดทุน หมอเนี่ยหิมต๋าย ได้กิ๋นน้อยเดียว หมอตี้ใจ๊มันสมอง ก็เอากิ๋นเหียก่อน หมู่นี้เป๋นต้น คนเฮาอยู่กับกั๋นต้องบ่หื้อบัวจ๊ำน้ำขุ่น บ่ว่าจะเป๋นก๋ำไฮใจ๋ลาภ อะหยังเงินทองอะหยังก็ดี ฮู้มาเมื่อลูนแล้วเขาบ่ใค่ศรัทธา บ่เลื่อมใส ป้อก๊านายขายก็เช่นเดียวกั๋น ไปขายแป๋งลำไป อุ่นใจ๋จะได้ครั้งเดียว วิธีอยู่กับกั๋นมีความสุขบานใจ๋ บัวประจ๋ำน้ำบ่ขุ่น ต้องใจ๊วิธีอย่างแยบยลอย่างแนบเนียน ตุ๊ลุงจะเล่าเรื่องตี้ผ่านมามีเรื่องนึ่ง มีครอบครัวอยู่ครอบครัวนึ่ง อยู่กับกั๋นมีความสุขบานใจ๋ ต๋อนหลังนี้ป้อจายนี่ไปคบกับปี้น้องเขา สมัยเมินแล้ว สมัยบ่าเดี่ยว จาวเขาบ่าเดี่ยวนี้พัฒนาเจริญรุ่งเรืองแล้ว จบปริญญากั๋นเป๋นเจ้าเป๋นนายไปแล้ว สมัยก่อนเป๋นเผ่าใดเฮาก็บ่ว่า เตื้อไปจับใส่เผ่าเปิ้น เปิ้นจะโขด เวลาลุกดอยมา มันจะต้องมานอนแฮมแกมมื้อ บ่มีรถอย่างเดียว ปากั๋นมาเป๋นหมู่ เป๋นหมู่ มากิ๋นมานอนบ้าน แล้วเมียเปิ้นนี่บ่ใค่สบายใจ๋ อึดอัดใจ๋ เพราะว่าตังบนดอยนี่เปิ้นดังหลัว ดังไฟนี่เอาหลัว เอาฟืนดัง แต่ในบ้านของเฮานี่พัฒนาแล้ว ใจ๊ถ่าน เวลาจะนึ่งข้าวเป่าไฟกั๋นนี่ใจ๊ถ่าน หลัวบ่มี คนดอยเปิ้นบ่ใจ๊ ใจ๊ไฟมันเป๋นเป๋ว ถ่านนี่มันบ่เป๋นเป๋ว ก็เอาป้องเป่าไฟไปเป่าตี้อั้งโล่ เอาหวีเข้าหวีจ๋นเต้าเต็มเตาไฟ ปิววุ่นวุ่นวุ่น เมียเปิ้นก็รำคาญ รำคาญ จะว่าก็เสียน้ำใจ๋ผัว หาวิธีอะ กั๋นมาตี้ใดก็กลุ้มใจ๋ตี้นั้น จะว่าหื้อไปก็ผัวชอบ คนห้วยคนดอยเพราะสงเคราะห์ช่วยเหลือ บ่ต้องไปเจ้าตี้อื่น มาอยู่บ้านเนี่ย ทำอาหารก๋านกิ๋นตี้บ้านนี่กิ๋นคนเดียวไปคนเดียวมัน วันนึ่ง ปี้น้องตังบนดอยมาละ แล้วบ่ปะผัว บ่ปะสามี เลยถามว่า สหายเฮาไปตี้ไหนอะ เมียก็ได้ท่าละ หาวิธีบ่หื้อบัวจ๋ำน้ำขุ่น โอ้ ปี้น้องเหย สหายสูเนี่ย บ่าเดี่ยวนี้บัดได้ความแล้ว มันบัดได้ความมาเนี่ยจะใดอะ มาแบกสากมองไล่บุคคลนะ ข้านี่จะไปฮู้ไปมอบไปตี้ไหน บอกว่าลูกละเมีย ว่าเมียมันไล่บุบหมดอะ โอ้ คนดอยก็สงสัยละ มันเป๋นบ้ากะหา ถ้าจะเป๋นบ้านะ ต๋อนอย่างเฮามานอนนี่มันจะบุบก่อหา โอ้ มันแน่เน่อ อาจจะบุบก็ได้ โอ้ เป๋นตี้อินดู มาก็บ่ปะเปิ้น เปิ้นก็ซ้ำว่า ต่ำสากมองไล่บุบคน บุบคนดอยก็กั๋วต๋ายแหละ กั๋วเจ้าของบ้านมาบุบหัว มันตึงเอาไปไหนไประเบาหม้มเดียว แบกสากมองไล่บุบคน ปากั๋นกั๋วเลยบ่นอนซะ กั๋วโดนบุบ ล่นขึ้นดอย ไปแถมสักชั่วโมง 2 ชั่วโมง ผัวเปิ้นปิ๊กขึ้นมา มาถามเมียว่า ตะกี้นะ ยินหมาเห่า คนควร หมู่บนดอยมากะ เออ มาลูก แล้วมีไหนอะ ขึ้นบนๆ ละ เพราะเขาฟั่งเมือนี่หยัง โอ้ เรื่องมันจะอี้ มาถามซื้อสากมองของสูเนี่ย กระเดื่องนะ กระเดื่องตี้เข้านะ กระเดื่องนะ สากมองนะ มันจะถาม 100 ข้าบ่ขายสักกำ กั๋วสูมันเดือด โอ้ สูเสียดายเง้า ไม้มีเปลือกเปลือ แป๋งเมื่อใดก็ได้ สากมองอัน 100 ก่อน มันไปตางใดก็ไปตางเก่ามันกู้เตื้อนะจ๊ะ ป้อจายก็เสียดายเงิน 100 แบกสากมองไล่ไปก้นหมู่ดอย ปุ้นขึ้นอยู่บนดอยปุ้น กำมิมกำมอมแล้ว ป้อจายคนนั้นก็เอิ้นนะ สหาย สหาย หยุดก่อน อันสากมองเนี่ย ใค่จะขายนะ 100 นะ หมู่นั้นก็หัน แหวกซากมองตวยก้นมา ก็นึกว่ามันจะไล่บุก ล่นขึ้นดอยอะ เอาละ ร้อยเดียวนะ ล่นขึ้นไปติ๊กๆ อะ ปิ๊ก ปอหิว ปอค่ำ ปอตะวันตก บ่ตันหมู่ดอยสักกำ ขึ้นไปเหียก่อน แล้วก็ได้แหวกซากมองปิ๊กมา บ่ได้ขายสักกำ ตั้งแต่วันนั้นเป๋นต้นมา หมู่จาวดอย ปี้น้องบนดอยบ่มาแถมซ้ำ กั๋วโดนซากมอง อันเนี้ย ป้อออกแม่ออก บัวไม่ช้ำ น้ำไม่ขุ่น เฮาอยู่ตวยกั๋นนี่จะไปหื้อบัวจ๊ำน้ำขุ่น จะไปกิ๋นก่อนป้อผัวแม่ผัว ถ้าจะกิ๋นก็ขออนุญาต แบ่งไปเหียติ้ง อันนี้เป๋นข้อตี้เจ็ด เปิ้นว่าไม่บริโภคก่อนป้อผัวแม่ผัว ป้อเมียแม่เมีย หรือกิ๋นก่อนผัวกิ๋นก่อนเมีย หื้อกิ๋นตวยกั๋นแล้วอู้กั๋น กำบ่ดีบ่ดัก อย่าไปเอามาอู้ในขันโตกขันเค้า กำใน กำในจะไปนำออก กำนอกจะไปนำเข้า กิ๋นก็อู้กั๋นดีๆ เวลากิ๋นข้าวนั้นมันมีความสุข ต่างคนต่างกิ๋น ก้มหน้าก้มต๋ากิ๋นก็บ่ม่วน กิ๋นตวยกั๋นพ่อง อู้ตวยกั๋นพ่อง อันนี้แก๋งหยัง อันนั้นแก๋งหยัง เผ็ดกา เก็มกา หยังหมู่นี้ อู้กั๋นโล่งส่งปอ อย่าไปเอากำตี้มันเศร้ามาอู้ขำขันโตกขันเค้า อย่าไปเอากำตี้บ่ดัก เปิ้นผิดกั๋นเถียงกั๋น เปิ้นฆ่าเปิ้นฟันเปิ้นแตงกั๋น มาอู้ขันโตกขันเค้า มันเป๋นกำตี้เศร้าเสียใจ๋ กำตี้มันฮึกเหิม กิ๋นข้าวเข้าไปแล้ว มันจะพิษเป๋นภัยอย่างใดอย่างนึ่ง กิ๋นข้าวก็บ่ลำแล้ว อันนี้เป๋นกำนำมาเสนอหื้อปี้น้องพ่องตังหลายได้ฟัง ในอานิสงส์แห่งก๋านแสดงธรรมเปิ้นว่า ให้ฟังสิ่งยังไม่เคยฟัง เปิ้นว่าอย่างอั้น คุณสมบัติของพระนักเทศน์นะ ให้ฟังสิ่งที่ยังไม่เคยฟัง สิ่งใดได้เคยฟังแล้วแต่ไม่เข้าใจชัด ย่อมเข้าใจสิ่งนั้นชัด มันมีหลายลง บางองค์กำอู้จัดดีเสียงก็ม่วน ตุ๊เจ้าตี้เตศน์ ข้อเสนอมาจัดดีเปื้อหื้อคนฟัง ให้อู้โวยไปหน้อย อู้เร็วไปหน้อย ก็เลยบ่ใค่ฮู้เรื่องไปเหีย อู้จ๊า ชัดถ้อยชัดกำดี ตุ๊เรืองลุงเนี่ยมันเป๋นคนเมืองเหนือกระแบะกระแบนแต๊ บ่ใจ้ว่าของใผอย่างเปิ้น อันนั้นใผ นายแก้ว นายแก้วไง เนี่ย ยังบ่ปอ นายแก้วไง อันนี้เปิ้นฮ้องกั๋นว่ามันเป๋นไทยเกิ่งเมืองเกิ่ง ใผก็ใผเหียแต๊ๆ เมืองโน้นเมืองนี้บ่ใจ้ เปิ้นว่าเมืองหั้นเมืองนี้ ปัญญา ปัญญา บ่ว่าเป๋นพญาปัญญา บ่ว่าพญาปัญญา พระพุทธเจ้า คนบ่าเดี่ยวนี่ว่าพระพุทธเจ้า ความจริงมันถูก แต่ว่าคำว่าเจ้านี่บ่ใจ้เจ้า บ่าเดี่ยวเปิ้นฮ้องว่าเจ้า คนแต่ก่อนเปิ้นฮ้องว่าเจ้า พระพุทธเจ้า หมู่นี้เป๋นต้น มีแถมหลายกำตี้คนบ่าเดี่ยวนี้อู้เมืองบ่ชัด อย่างตี้ลุงว่า คนแต่ก่อนนี้ ชอชิงบ่มี ชอช้างบ่มี ตั๋วสอหมด สอหมด ไอ้โชติก็เป๋นไอ้โสดนะ เฉยๆ ก็เป๋นเฉยนะ บางกำ กำตี้ควรจะดีว่า อย่างว่าสันดอยเนี่ย ก็ฮ้องว่าฉันดอย มาตวยใผ มากับบ่าฉัน บ่าฉม อี้ไปเหียก็มี บ่าเดี่ยวนี้ยาก อย่างตุ๊ลุงเล่าหื้อฟัง ครูบาเปิ้นบ่มีชอชิงชอช้าง เปิ้นหื้อไปสอบอุปัชฌาย์ กรรมการบอกว่า ลองว่า อุปัชฌาโย เม ภันเต โหหิ เปิ้นก็บอก ตาโย เม ภันเต โหหิ บ่ใจ้นะ ไม่ใช่นะ ครูบา อุปัชฌาโย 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 เลยสอบตก บ่ได้ สักกำ ปิ๊กมาเปียบ้านเดือด เขาจะสร้างมาหาอะหยัง อะหยัง ครูบา ก็สอบกับซอซ้างเนี่ย สอบตกไปเนี่ย หมู่นี้เป๋นต้น เพราะฉะนั้นเฮาเสนออะหยังหื้อเปิ้นได้ฟัง หื้อเปิ้นได้เข้าใจ๋ ต้องชัดถ้อยชัดคำ เล่าจ๊าๆ บ่ถ้าเล่าเร็ว บ่ถ้าเล่าโวย บ่าเดี่ยวแต่ก่อนนี้เปิ้นว่าโวย ไปผ่อคนเมืองบ่าเดี่ยวนี้เป๋นเร็วไปเหียหมด บ่โวยละ หมู่นี้ต้น ป้อออกแม่ออก ปี้น้องตังหลายเหย ลุกเน่อ ใผยังบ่ลุก ลุกเน่อ พัฒนาวัตถุเจริญไปก็จ้าง ถ้าคนบ่มีศีลมีธรรมนี่ จะอยู่บ่ม่วน มันลุโวยหลางโวย อันนี้พัฒนาบุคคลตวย น่าจมจื้น น่าเอาเป๋นตั๋วอย่างขององค์การบริหารส่วนตำบลต่างๆ ไปจ้วยเหลือตึงตุ๊เจ้าพระนายมีก๋ำลังใจ๋ ถ้าอย่างอี้นี่บ้านเมืองของเฮานี่เจริญแน่ เถิงบ่เจริญด้านวัตถุต๋ามเต๊อะ จิตใจ๋เจริญแน่นอน บ่าเดี่ยวนี้มันเจริญขึ้นมานักแลละ ไปผ่อทีวี คนตี้ไปเฝ้าพระเจ้าแผ่นดิน ไปเยี่ยมไปใจ๋เปิ้น แออัดยัดเยียดกั๋น โดยบ่มีใผนัดใผหมาย บ่มีใผเจิญใผจวน คนฮักเจ้าแผ่นดิน ฮักแต๊ฮักว่า นุ่งเหลืองกั๋น ไปตางใดก็เหลืองฮะเหลืองห้าม มีน้ำจิตน้ำใจ๋อันประเสริฐเป๋นอย่างยิ่ง บ่าเดี่ยวนี้มัน 6 โมงป๋ายแล้วเน่อ เกิ่งป๋ายขึ้นมานักละ ใผยังบ่ลุก ลุกเน่อ ลุกเจ๊าๆ แล้วตุ๊ลุงขอขอบคุณแม่ออกตี้อยู่บ้านโพธนา มาทำบุญไถ่ถอนจีวิตสัตว์ แล้วก็ทำบุญโลงศพ แล้วจะมาผ่อตุ๊ลุง เพราะได้ยินวิทยุ แล้วบ่หันตั๋ว บ่ได้หันสักกำ มีธุระตางนอก ออกไปตี้ตางนอก แม่ออกตี้ว่านี้คือคุณยาย คุณยายวันดี อุดมชัย หมู่บ้านโพธนา เอาเงินฝากตุ๊เจ้าไว้ 100 บาท เอาหื้อตุ๊ลุงเป๋นก้ายุกก้ายา ขอบุญปกปักฮักษาเน่อ แม่ยายเน่อ อยู่ดีมีสุข แล้วใผต่างๆ ตี้เอาเงินบริจาคก้าภาคดนตรีพื้นเมือง ตุ๊ลุงก็ได้ฮับไปแล้ว ขอขอบคุณมาตี้นี้ตวย ฮัลโหล ครับลุงครับ ลุงว่า บัดเดี๋ยวนี้คนเฮาเป๋นไงก่อ เป๋นจะใดก่อ แม่นเนาะ โอ้ เสียดายจ้ะ แม่อุ๊ยก็ลวด แม่อุ๊ยก็ลวด อู้ไทยโดยหลานไปหั้น ข้าไปอะ โอ้ เสียดายเนาะ ป้ออุ๊ยแม่อุ๊ยก็ฮ้องเป๋นยายจ้ะ เป๋นปู่เป๋นตาไปเหียละ โอ้ เสียดาย เขาว่านะ โอ้ มีหน้าเลย โอ้ เมืองบ่ได้นะ อ๋อ ตึกใค่อู้เมือง ตึกก็แนะนำไปตางไทยว่า เตื้อแม่อุ๊ยนะ ยายนี่ใช่ไหม ไม่ใช่ ไม่ใช่ โอ้ ผมสาธุ ยินดีเนอะ โอ้โห คนเฮาอยู่กับกั๋น อู้กั๋นลง ส่งกั๋นปอ เป๋นคนจะเอี้ย ตุ๊ลุงยินดี ยินบานตวย เฮาเสนอแนะหื้อกั๋นนะ ไปกั๋วมันอย่างกำไทยนะ โอ้ อู้ง่ายมันจะต๋าย แต่ว่าขอหื้อมันชัดถ้อยชัดกำกั๋นนะ ขอหื้ออู้กำเมืองตวยกั๋นเนี่ย มันม่วนนะ สืบไปหลายสิบปี๋ ฮัลโหล เออ เจริญพร โอ้ ปัญหา เออ เป๋นพระเจ้า เออ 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 ตุ๊ลุงใค่เนี่ยอย่างนั้นเนาะ พนมมือขึ้นแล้วก็ลวดเกนน่ะ มันกราบสามเตื้อนี่มันใค่จ๊าไปหน่อยเฮ้ย ก็เกนพระเจ้าก็อย่างเดียวกั๋นนะ พนมมือแล้วลวดเกนเนี่ย แล้วก็พนมมือ มันโวยแถมหน่อย อันถ้าจะหื้อดีแต๊ๆ ในของเฮาตึงได้ตกแต่งดาตานแล้วก็ไหว้กราบสามเตื้อก็ดี สามเตื้อนี่มันเต็มใจ๋ อย่างเฮากิ๋นข้าวกำเดียวนะมันบ่ค่อยอิ่มเนาะ ถ้าสามกำนี่ก็ตุ้นต๊องไปละ เออ เหมือนกั๋นก็บ่เป๋นหยังเรื่องนี้นะ บ่ผิด เออ ได้ยิน เออ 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 ใส่เตียนน่ะ โอ้ ส่วนมากจะใส่สองเล่มนะ เตียนเล่มเดียว เออ เอา ตึงมงคล ตึงเอาว่ามงคลน่ะ ตี้ใส่สวยนะ เออ บ่เป๋นหยัง ใส่กี่เล่มก็ได้ บ่เป๋นหยัง เออ บ่จ๋ำกัด สุดแล้วแต่ความคิดหันของใผของมัน อันนี้มันบ่ผิดบ่ถูกหยังสักอย่างอะ แต่ว่ามันประเพณีของเฮานะ เปิ้นตึงมีข้าวตอกดอกไม้ไปตวยอะ ไปตานสังฆทานก็ใค่หื้อมีดอกไปตวยอะ บัวกาดอกหยังกาดอกต๋ามบ้านต๋ามจอง เออ มันดอกกุศลดอกอะหยังใส่ไปเต๊อะ ตุ๊เจ้าเปิ้นตึงว่า น้อมนำมายังบุปผามาลาดวงดอกข้าวตอกดอกไม้อะ ถ้ามันบ่มีข้าว เออ บ่มีข้าวตอกดอกไม้ มันบ่จ้างว่าจาใดอะ เจริญพรเน่อ ดีอกดีใจ๋ ถามอย่างเงี้ย ถามสร้างสรรค์นะ ถามสร้างสรรค์หื้อคนตี้บ่ฮู้ได้ฮู้ตวย อะโหล ครับ ถามปัญหาครับ เออ ถาม บางคนเป๋นก๋านสังฆทาน ฉันข้าว ต่อติดตุ๊เจ้าว่ายะถา ก็ดี หยาดน้ำ โตสัพพี ก็ดี หยาดน้ำอย่างไร มันก็ถามมันชัดทุกวัน เออ อันยะถานั้น ยะถาวาริวหานั่นนะ ยะถานะ ปอตุ๊เจ้าตั้งยะถา หยาดน้ำ ถูก บางคนเปิ้นก็หยุดไว้แถม ตานหื้อใผ ก็หยาดน้ำต๋อนนั้นแถม ต๋อนต้นนี่ยะถาวาริวหานี่ หยาดหื้อตั๋วเก่า หื้อแม่ธรณีเจ้าตี้เป๋นสักขีพยานในก๋านทำบุญ แล้วต๋อนตี้เปิ้นอุทิศไปหาคนต๋ายนะ ก็หยาดไปหื้อคนต๋ายแถมกำ มันจะได้แน่นอกแน่นใจ๋ เรื่องอย่างนี้มันเกี่ยวกับจิตกับใจ๋ปุ้น ถ้าเฮาเยียะหยังมันเต็มใจ๋แล้ว มันบุญเกิดขึ้นเต็มตี้เต็มตาง ก๋านตี้ตุ๊เจ้าปั๋นปอนมันเต็มใจ๋ ได้บุญเต็มตี้ อะโหล ครับ ครับ ยินดีครับ วันโวโรหณะ เป๋นวันตี้พระพุทธเจ้าได้ไปโปรดพระมารดา แสดงธรรมหื้อแก่พระมารดา แล้ววันออกพรรษานั้น จื้อว่าวันเทโวโรหณะ วันตี้พระพุทธเจ้าเปิดโลก เสด็จลงมาจากสวรรค์ แล้วลงมาพุทธบริษัทตังหลายหันว่าพระพุทธเจ้ามาปากั๋นทำบุญตักบาตร วันออกพรรษา วันเทโวโรหณะ ขอรวดตอบเอี้ย หื้อคนอื่นตอบมัน เพราะคนฟังมีนักมีหนา วันตี้ 12 เดือนสิงหาคม วันแม่เน่อ ตี้วัดโสภณารามนี้มีพุทธบริษัท อุบาสกอุบาสิกา มาขอใจ๊สถานตี้วัดโสภณารามเป๋นตี้ฟังเตสน์ วันเสาร์ตี้ 2 ของเดือน ทุกเดือน บ่ว่าก๋างพรรษา บ่ว่าหน้าแล้ง แล้วจะได้นิมนต์ตุ๊เจ้าตี้เตสน์เก่งมาเตสน์หื้อป้อออกแม่ออกฟัง แล้วตังแม่ริมได้จ้วยเหลือกั๋น นั่นก็คือขอเชิญจวนแม่ดีเด่น มาฮับรางวัล เฮาจะยกย่อง บัดนี้ได้เจิญไปแล้ว ตึงหมดมี 90 กว่าหมู่บ้าน จะเจิญแม่ดีเด่นตี้เลี้ยงลูกดี แล้วก็จ้วยปี้น้องชาวบ้าน บ่มีประวัติร้ายแรง บ่เล่นก๋านพนัน บ่กิ๋นเหล้าเมายา เป๋นแม่ตี้ดี อย่างตี้อาจ๋ารย์ประดิษฐ์ได้เล่าหื้อฟังเมื่อตะวานะ แม่ตี้ดีเนี่ยประกอบด้วยเฮือนสามน้ำสี่ เฮือนสามนั้นโบราณเปิ้นว่าอย่างนั้น เฮือนสามมีหยังพ่อง นึ่ง เฮือนอยู่ สอง เฮือนเตาไฟ สาม เฮือนถม แม่ญิงคนใดมีพร้อมอย่างอี้แล้วจื้อว่าแม่ญิงดีละ เฮือนตี้เฮาอยู่ก็สะอาดสะอ้าน ปัดกวาดหม้อน้ำอะหยังเป๋นตี้เป๋นตาง บ่เหี้ยหายยายหยาด ผ่อแล้วมันม่วนหูม่วนต๋า แม่บ้านจะต้องปฏิบัติปัดโป๋ผ้าของผัวไว้ ผ้าของเมียไว้ปิ้ง ก๋างล่างก๋างข่วงก็สะอาดสะอ้าน มีปลูกต้นไม้ รดน้ำต้นไม้ นี่ฮ้องว่าเฮือนอยู่ เฮือนเตาไฟก็เรียบร้อยหมด มีกู้อย่างหม้อไหกะไหลปาก บ่ต้องไปกู้ไปยืมของใผ ข้าววิดแลงแก๋งวิดหม้อ บ่ต้องไปยืมของใผ สะอาดสะอ้าน บ่แจ้ ป้วยวะละไว้ เมื่อใดก็บ่ล้างสักเตื้อ บ่แจ้ผ้าละไว้ เมื่อใดก็บ่ซักสักเตื้อ อันนี้เรียกว่าเฮือนเตาไฟ เฮือนผม สระผมสะอาดสะอ้าน หวีผม หื้อมันเหมาะกับใบหน้าใบต๋า บ่ใจ้ตัดอย่างป้อจาย เฮือนผมงามนี่ ไปผ่อเจ้าผ่อนายเปิ้น ป๋ายมันงอนงอน เรียกว่าเฮือนผม บ่มีเหม็น เฮือนอยู่ เฮือนไฟ เฮือนผม น้ำสี่นี่คือน้ำกิ๋น น้ำใจ๊ น้ำใจ๋ น้ำก๋าน ตึงสี่อย่างนี่ครบบริบูรณ์หมด ขอเจิญจวนเน่อ ป้อแม่ออกโยมตังหลาย วันใดวันพระวันศีล อาหารก๋านกิ๋น ไปใส่บาตรญาติปก ตะวาไปนั่งอู้กับตุ๊เจ้า โอ้ ตุ๊ลุง บ่าเดี่ยวนี้คนเข้าวัดเข้าวากั๋นนักเน่อ ตานขันข้าวขันน้ำกั๋น เป๋นตี้น่าจื้นอกจื้นใจ๋ ตุ๊เจ้าแต่ละต๋ำบลแต่ละอำเภอนี่ก็จัดกั๋น จัดกั๋นไปฟังเตสน์เป๋นหมู่เป๋นหมู่ ตึงต๋ำบลนะ ไปรวมตี้เดียวกั๋น อันใดบ่มี ตี้มันดีๆ อันใดมันบ่มี เฮาเซาะหาเข้าใส่กั๋น พร้อมหน้าพร้อมต๋า ในวิหารก็ได้ ในศาลาก็ได้ สุดแล้วแต่ตี้เฮาจะทำกั๋น วันนี้นี่ ป้อออกแม่ออกหายไปไหนหมดเนาะ เมาฟังลุงอู้กาว่าจะใดบ่ฮู้ มันใค่ขยาดขยาดไป คนตี้อู้เมินก็โดนแซว ก๋านตอบปัญหาก็โดนแซวกั๋นบ่เบอะบ่เบอ ตุ๊ลุงจะได้นำมาเสนอเอียดตึงวัน ตึงวัน ตึงวัน ใผบ่เข้าใจ๋หยังโทรมาเน่อ 053 1 089-210-5808 ฮัลโหล สามเตื้อเน่อ โอ้ ถ้า อันนี้ส่วนมากเปิ้นจะเยียะในสถานตี้ต่างๆ ตั้งตางใดก็ได้ตี้มันสะดวก ซ้ายก็ได้ ขวาก็ได้ ในวัดในวิหารก็ตั้งได้ สุดแล้วแต่ความสะดวก บ่มีผิด บ่มีถูก ฮัลโหล ฮะ ฮะ โอ้ ยังฟังอยู่ โอ้ ต้งหัวจ๊าง ละปูนน่ะ ละปูนน่ะ โอ้ ดีแต๊ๆ เน่อ เปิ้นฟังหลายก็หา นักเรียนก็ฟังแหละ โอ้ ดีแต๊ๆ เน่อ เจ้า บุญรักษาเน่อ เฮามันบ่มีเงื่อนมีงำหยัง โอ้ มาทีละ ฮัลโหล ปู๋จา ปู๋จา ลดเคราะห์นี่เปิ้นปู๋จาเมื่อคืน ถ้าสืบจะต๋านี่ คนเฒ่าคนแก่เปิ้นว่า เวลาตะวันขึ้นน่ะ จะต๋าจะขึ้นโดยตะวัน ไฟนี่มันจัดความมืดอะ เอาเมื่อค่ำก็ได้ตึงหมดอะ ปู๋จาตวยกั๋นนั่นน่ะ วันเดือนปี๋ ปู๋จาสืบจะต๋าเล่ม ลดเคราะห์เล่มเนาะ แล้วก็อะหยังก็ ปู๋จาฮับโจคนี่เนาะ ปู๋จาฮับโจคแถมเล่ม สามเล่ม เอาไว้แลงนะ เอาสบายว่า เอาสบายว่า กิ๋นข้าวกิ๋นน้ำ อาบน้ำอาบผ้า กิ๋นข้าวกิ๋นน้ำแล้วก่อน จุดอะกั๋นเนาะ จุด อธิษฐานนี่ เอากำเมืองเฮานี่ก็ได้ ตี้เฮาจะอธิษฐานนะ ขอเคราะห์ภัย เคราะห์โรค เคราะห์ภัย หายไปเน่อ เอากำเมืองเฮาเนี่ย บ่ต้องเอากำบาลี มันง่ายดี แล้วก็กำหมู่นี้มันตึงบ้านใผบ้านมันโน่นเนาะ เอาดิ โอ้ โอ้ ดีแต๊ โอ้ ธุดงค์มีก๋ำลังใจ๋ก็นักโล สืบจะต๋า ฟังของเปิ้นน่ะเนาะ โอ้ ยินดีเน่อโยมเน่อ บุญฮักษา ครับ อายุมั่นยืนยาว หิมาก้าขึ้น มีโจคมีลาภ 053121058 ฮัลโหล โอ้ เจริญพร แหละ แม่น เปิ้นว่าจะอั้นกั๋นเนาะ คือได้จังหวะอะเนาะ เออ เนาะ เออ ใจ๋ฮ้อนเนาะ คนไทยนี่ใจ๋ฮ้อน เออ เออ เนาะ เออ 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 แม่นเนาะ เออ โอ้ หันใจ๋ก่ะ โอ้ หันใจ๋ก่ะ โอ้ ครับ เออ เจริญพรเน่อ ป้อหนานเน่อ ฮัลโหล เออ ฮะ ถ้าวันตาหลวงนะ เพราะว่าตี้เฮาสุมา วันตานี่คือสุมาลูก มันมีเจยัง สัพพัง สัพพะตา เนสุ ปฏิทิตา มีหั้นหมดอะ เออ เป๋นหยัง อันตี้เขาบ่นิยมกั๋น เพราะว่า อะหยังก็ วัฏฏะสีมายัง สัพพะเมโต ธรรมะ ธรรมเม มันเต๋ มันอยู่ในวัดหมดอะ วัฏฏะสีมาก็ดีกา เจดีย์ก็ดีกา อะ นะ เขา โอ้โห กำดีกา ดีกา เออ วันตานี่คือขอโต้ษลูก ขอโต้ษ เออ สมาธิเจ้าวันตาน้อยนะ เออ เออ ดีแล้วไม่ออก เออ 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 ไหว้ ไหว้เต๊อะ วัน เออ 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 เขาไปถามมาแล้ว เปิ้นถูกหมดอะ เอาไหว้คนเดียวอย่างมันก็ เออ ได้จ้ะ เอ้า บ่มีปัญหา เอาอยู่สารภีเท่านั้นกา โอ้ ม่วนจ้ะ เออ แหละ เออ โอ้ ดีจ้ะ เออ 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 ใผ ใผ อ๋อ เขาเปิ้นอู้ม่วน เออ เออ ดีอะ เอ้า ม่วนตุ๊เจ้าบ่าเดี่ยวนะ บ่ถ้ากั๋วสวกละ มีบางต๋นยังเอาอยู่ มัน ตุ๊เจ้าแก่ละ เปิ้นว่าจะไปโขด เฮาสอนเปิ้นโลด โลภะ โทสะ โมหะ สอนเปิ้นแล้วตั๋วขี้โขดไปได้จะใด เออ ไปได้จะใด เออ อย่าง โอ้ สบายดี แม่ออก มันมีคนสืบจะต๋าตุ๊ลุง เออ เจ้า เออ อ๋อ อาจ๋ารย์อยู่กับบ้านนะ เออ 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 วันศีลวันธรรม นุ่งขาวห่มขาวเนี่ย เอ้า ลูกหลานจะได้เคารพนับถือกั๋นนักอะ บ่ว่าศีลหน้าแล้ง ศีลก๋างพรรษา ปฏิบัติธรรมเต๊อะ เออ อายุนักนะ ไปไหนบ่ได้แล้ว แต่ก่อนไปนะ ค่อยบ้านค่อยเมือง ยัง เออ บุญฮักษาเน่อ เออ เจริญ เออ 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 เต๊อะ ว่าเต๊อะ บ่ผิดหยังกั๋น เดี๋ยวนี้ 7 โมงป๋ายแล้วเน่อ กั๋นตุ๊ลุงจะปั่นปอนแล้วเน่อ ฮัลโหล เออ ครับ มาเกิดใหม่เนี่ย อันเขาจะเอาตาน ตานจะได้ ผมเข้าใจ๋ เอาไปถวายหื้อตุ๊เจ้าว่าของเป๋นลูกของพระพุทธพระธรรมพระสงฆ์เน่อ อ๋อ ครับ แล้วก็หื้อเปิ้นมัดมือเหีย ครับ เอาถวายหื้อแก้วเจ้าสามดวง แล้วก็เอาตัดผมนั้นเปิ้น มาครบเดือนก็หาเปิ้นตัดอะฮะ พูดผม อย่างไรก็เนี่ย เขาอันใดตี้มันจะม่วนใจ๋เขาก็เนี่ย แล้วเตื้อได้เป๋นหมู่กี่เดือนเขาก็เอามาตัดผมตี้วัดก็มี เอามัด มัด มันเป๋นจะใด ให้มันตัดเลี้ยงง่ายเนาะ เกิดวันเสาร์กะวันหยัง ละอ่อนเกิด ส่วนมากตี้ตุ๊ลุงจับมือนี่นะ ละอ่อนเกิดวันเสาร์ วันเสาร์มันแฮง ถ้าเป๋นลูกคนเก๊าซ้ำแฮง โอ้ คนจีนนี่ถือขนาด ว่าละอ่อน ฮะ ขอไปเป๋นหยัง เปิ้นเอามาปู๋จา เปิ้นเอามาปู๋จาความดีของเฮาลูก ไปเป๋นบาปเป๋นกรรมหยัง เอาบ่กั๋ว เป๋นหยัง บ่เป๋นหยัง เอากายกัมมัง วจีกัมมัง มโนกัมมังเนี่ยกะ จะว่ากั๋นมานักกะ เดี๋ยวเป๋นโต้ษเป๋นกรรมเนี่ยเน่อ ดี เจริญพร บ่ถ้ากั๋วเป๋นบาปเป๋นกรรมหยังเน่อ ตุ๊ลุง บ่ได้จะได้พรหา ฮัลโหล ยกมือ ตุ๊ลุงจะปั๋นปอนนะ สัพพีติโยวิวัชชันตุ สัพพะโรโค วินัสสตุมาเต นักเผยแผ่จึงเปรียบเสมือนหมอที่วินิจ